హలో హాయ్ నమస్తే వెల్కమ్ టు ఫుడ్ ట్రక్. జలుబు చేసినప్పుడు అల్లం టీ, వెల్లుల్లి గుడ్డు కారం, మిరియాల చారు లాంటివి తీసుకుంటే చాలా రిలీఫ్గా ఉంటుంది. నాకు కూడా జలుబు చేసిందండి. ఈ టైంలో మిరియాల రసం చేసుకుని వేడివేడి అన్నంలో తింటే బెటర్ అనిపించింది. అందుకనే ఈరోజు మన ఫుడ్ ట్రక్లో మిరియాల రసం ఎలా చేయాలో మీతో షేర్ చేస్తున్నాను, చూసేయండి. ముందుగా స్టవ్ మీద బాండీ పెట్టుకుని ఒక 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకోవాలి. ఆయిల్ వేడయ్యాక ఒక స్పూన్ జీలకర్ర, ఒక స్పూన్ ఆవాలు, 2 ఎండుమిరపకాయలు, కొంచెం కరివేపాకు వేసుకుని ఇంగువ కూడా వేసుకుని 1/2 స్పూన్ పసుపు వేసుకుని వేయించుకోవాలి. ఇందులో కట్ చేసుకున్న 2 టొమాటోస్ని వేసుకుని బాగా కలుపుకోవాలి. మూత పెట్టేసి దీన్ని ఒక 2 నిమిషాలు వేగనిద్దాం. 2 మినిట్స్ తర్వాత మూత తీసి ముందుగా 1 కప్ వాటర్లో నానబెట్టుకుని మ్యాష్ చేసుకున్న చింతపండు పులుసుని ఇందులో వేసుకుని 1 స్పూన్ ఉప్పు కూడా వేసుకుని మూత పెట్టేసి ఇంకో 5 మినిట్స్ ఉడికించుకోవాలి. ఈ గ్యాప్లో మనం మిరియాల పొడి ప్రిపేర్ చేసుకుందాం. మిరియాల పొడి కోసం ఒక రోలు తీసుకుని 2 స్పూన్లు జీలకర్ర, 2 స్పూన్లు మిరియాలు, 8 పొట్టు తీసేసిన వెల్లుల్లి రెబ్బల్ని వేసుకుని బాగా నూరుకోవాలి. ఇలా నూరుకుని పక్కన పెట్టుకోవాలి. ఈ గ్యాప్లో టొమాటో అంతా ఉడికిపోయి ఉంటుంది. ఇప్పుడు ఇందులో ఒక పెద్ద గ్లాస్ వాటర్ పోసుకోవాలి. అలానే ఇంతకుముందు నూరి పెట్టుకున్న మిరియాల పొడిని కూడా ఇందులో జల్లుకోవాలి. మళ్ళీ మూత పెట్టేసి దీన్ని ఇంకో 10 మినిట్స్ బాయిల్ చేసుకుందాం. మినిట్స్ తర్వాత మూత తీసి ఫైనల్గా ఇందులో కొత్తిమీర జల్లుకుని స్టవ్ ఆఫ్ చేసుకుంటే మన మిరియాల రసం రెడీ. దీన్ని మనం వేడివేడి అన్నంలో తీసుకోవచ్చు, లేదంటే డైరెక్ట్గా సూప్లా కూడా తీసుకోవచ్చు. మిరియాలు బాడీలో ఇమ్యూనిటీని కూడా పెంచుతుంది. అందుకనే మన ఇండియాలో మిరియాలని ట్రెడిషనల్ మెడిసిన్లా యూజ్ చేస్తుంటాం. మిరియాల రసంని జలుబు చేసినప్పుడే కాకుండా అప్పుడప్పుడు తీసుకుంటూ ఉండడం చాలా మంచిది. సో మీరు కూడా ఈ రెసిపీని ట్రై చేయండి అండ్ ఎలా వచ్చిందో కమెంట్ సెక్షన్లో మెన్షన్ చేయండి. వీడియో నచ్చితే లైక్ చేసి ఫ్రెండ్స్తో షేర్ చేయండి. అలానే మరిన్ని సింపుల్ అండ్ డెలిషియస్ రెసిపీస్ కోసం ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.